완전 깜깜하네. 그러지. 잘 보였네. 너 유튜브 있었어? 아 아니. 유튜브 바람 빠지는데? 맞아? 야, 여기 선크림 씻어주자. 안 돼. 뒤집어 한번. 고기 탄 거 아니지? 아, 맛있게 보던데. 조심해. 여기 삼정동 여기 조구에 좀 넣자. 너무 그거야? 그냥. 근데 아직 좀 덜 익은 거 아니야? 덜 익었어? 익었어? 익었는데? 아니, 그만 익혀야지. 이거 원래 호일에 싸갖고 구워야 돼, 알지? 맞아. 그럼 이거 호일에 싸줄게. 나 왜 잔이 못 깨잖아. 이거 여기다. 야, 젓가락 이거 네 거지?